আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা এখন আছি গোয়ালাবাজার শুটকি আড়তো। শুটকি আড়তো আইছি যে আমি আপনারে দেখাইতাম যে বর্তমানে গোয়ালাবাজার কি কি শুটকি আছে বা শুটকির দাম দর কিলা, এ টু জেড আমরা দেখাইমু। আমরা এখন ভাইর দোকানো আইছি, ভাইয়ে না কররা যে আমরা তানরে ভাইরে ফেসও আনতাম না। তো আমরা যেহেতু ভাইয়ে না করছে, তাই আমরা ভাইরে ফেসও আনলাম না। বাট ভাই এখান থাকি লন্ডন, দেশে বিদেশে অনেক জাগাত শুটকি যায়, ভাইয়ে দেইন। এবং আমি এখান থাকি শুটকি নেই ভাইর গেছ থাকি। তো আপনারা দেখরা যে শুটকি, আমরা ভাইর লগে মাতমু, ভাইর গেছে কি কি শুটকি আছে, ভাইয়ে আমরারে এ টু জেড সবটা বিস্তারিত কইবা। সো দেখতে লগে থাকউক্কা, গোয়ালাবাজার শুটকি আড়ত সম্পর্কে আপনারা আরো ভিডিও চাইলে কউক্কা। সালামু আলাইকুম। এটা অইলো চেপা শুটকি, গন্দাইল শুটকি। কেজি কত এটা? এটা 400 টাকা কেজি। আর ওইটা অইলো বাইমর শুটকি, 1400 টাকা কেজি। আর ওটা অইলো আপনার সেঙ্গর শুটকি, 800 টাকা কেজি। ওটা অইলো খেসরি, 600 টাকা কেজি। আর অইলো টেংরা শুটকি অইলো 800 টাকা। অইলো চেলাপাতা, 600 টাকা কেজি। আর গজার অইলো 1300 টাকা, একবারে পাইকারি খুচরা মূল্য। এটা শৌল মাছর শুটকি, 1200 টাকা কেজি, একবারে পাইকারি মূল্য। এটা 1300 টাকা কেজি। বাইম মাছর শুটকি, একবারে পাইকারি রেটে। স্পেশাল শুটকি অইলো আপনার অইলো গন্দাইল শুটকি, যেটা 400 টাকা কেজি। চাটনি যেটা খায়, এটা স্পেশাল শুটকি, ভালো লাগে, বেশিরভাগ এটা চলে আর কি। মানুষের বেশিরভাগ এটা চাহিদা শুটকি আর কি। অনেক জায়গা, London, Italy, Europe দেশে বেশিরভাগ যায়। আশা করি দর্শকরা যারা দেখতে পারছেন, তারা বেশিরভাগ গোয়ালাবাজারে আইবা, একবারে পাইকারি খুচরা মূল্য বিক্রি করা হয়। ভিউয়ার্স, এই যে কার্ডটা, তাইনর কার্ড, আপনারা চাইলে নাদিয়া নাম্বার দেওয়া আছে, নাম্বারে যোগাযোগ করলে আপনারা তাইনর লগে দেশে বিদেশে যেন থাকি চাইবা, ইন থাকি আপনারা তান লগে ভিডিও, হোয়াটসঅ্যাপ তো আছে না? হোয়াটসঅ্যাপ, ইমো আছে, আপনারা চাইলে হোয়াটসঅ্যাপে ভিডিও কল দেখিয়া আপনারা এখান শুটকি কিনতা পারবা। তাইনর গেছে ভালা ভালা শুটকি আছে। তাইন তো ভাইয়ে কইছইন যে দেশে বিদেশে অনেক অনেক জায়গা থাকি তাইন এগুলা বিক্রি করছইন। তো আপনারা চাইলে তাইন WhatsApp number video call কইরা ভিডিও কলে শুটকি নিতা পারবা।